보기 싫은 거실 분배기장을 없애는 가장 좋은 방법, 바로 벽난로 가림장을 만드는 것입니다. 쉽고 빠르게 분배기 가림장 만들기 영상 시작하겠습니다. 재밌게 봐주세요. 안녕하세요. 조래철 목공방입니다. 오늘은 벽난로 모양의 분배기 가림장 제작입니다. 페인트 마감이라 합판을 사용할 예정입니다. 합판을 들 때는 가볍다는 체면을 겁니다. 그래도 무겁네요. 합판 종류는 라왕 합판 E 제로 등급을 사용합니다. 일반 합판 중에는 가장 고가의 합판입니다. 필요한 사이즈에 맞게 재단을 합니다. 가운데 문이 들어갈 공간 홈을 직소로 따내고요. 트리머로 모서리면을 깔끔하게 정리합니다. 조립 전에 샌딩을 하고 합판의 결 사이 틈이 큰 곳에 퍼티를 발라 면을 정리합니다. 자, 이제 조립을 시작합니다. 피스를 사용해서 조립합니다. 피스 조립 방법은 다음과 같습니다. 1. 접착할 곳의 면에 목공 모드를 골고루 바른다. 2. 이중 드릴 비트로 피스가 들어갈 구멍을 낸다. 3. 드릴을 이용해 피스를 꼼꼼하게 박는다. 나무에 따라 피스를 바로 박는 경우도 있지만 거의 대부분의 경우에 미리 피스 박을 구멍을 내주는 게 좋습니다. 차근차근 조립하다 보면 가구의 형태가 만들어지게 됩니다. 피스를 박고 난 자리는 목심으로 구멍을 막습니다. 본드를 조금 흘려 넣어주고 나서 목심으로 구멍을 메꿉니다. 망치로 살살 때리면서 목심을 안쪽까지 박고 나면 플러그 톱으로 튀어나온 목심을 깔끔하게 정리해주면 됩니다. 벽난로 분배기장을 장식할 몰딩을 만듭니다. 저처럼 몰딩 모양의 비트를 가지고 몰딩을 만들어 사용해도 되고 인터넷으로 몰딩을 판매하고 있으니 구매에 사용해도 편리합니다. 저는 그냥 만들어서 사용합니다. 작업하고 나오는 자투리 나무들을 활용하면 딱 좋거든요. 모서리와 미리 표시해 놓은 자리에 몰딩을 붙입니다. 마감은 젯소를 먼저 바릅니다. 젯소가 마른 후 사포로 면을 정리합니다. 합판 같은 경우는 젯소를 한 번 더 바르는 편입니다. 최종 마감은 페인트로 해주면 됩니다. 이제 몸체와 문만 연결하면 제작 완성입니다. 앞쪽의 문은 이지경첩을 사용해서 부착합니다. 문 연결 후에 확인이 잘 끝나면 완성입니다. 보신 것처럼 쉽게 제작 가능한 가구입니다. 가구 제작과 공방에 관련된 영상들을 업로드하고 있습니다. 재미있게 보셨다면 구독과 좋아요 부탁드립니다. 감사합니다.